ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނި ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން އެއްރަށުން އަނެއްރަށަށް ސިޓީއެއް ފޮނުވާލަން ބޭނުންވި ނަމަވެސް، ގާތްގަނޑަކަށް 2 ހަފްތާގެ މުއްދަތެއް އެބަ ނަގާ. ނަމަވެސް ތިބޭފުޅުން ނިކަން ވިސްނާ ބައްލަވާ. މިއަދު މި ވަނީ ޒަމާން ބަދަލުވެފަ. އާދެ، ފަޅި ސިކުންތެއްގެ ތެރޭގަ 30,000 ޓްވީޓާ، 50,000 އިންސްޓަގްރާމް ޕޯސްޓާ، ހަމައެހެންމެ 2 މިލިއަން ގޫގުލް ސަރޗެއް މިއަދު ކޮށްލާ. މިކަމުގެ ހަގީގަތަށް އަޅުގަނޑުމެން ރަނގަޅަށް ފީނާލި ނަމަ، އިނގިގެންދާ ކަމަކީ، މިކަމުގެ އަޑީގަ މި ހުންނަނީ އާ އީޖާދުތަކުގެ ދައުރުކަން. އާދެ، މިއަދުގެ އިންސާފްކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތަކުގެ ދައުރު މި މައުޟޫޢަށް. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އެންމެ ފުރިހަމަ އަދާކުރާ އެއް ދައުރަކީ އިގްތިޞާދު ކުރިއެރުން. އާދެ، މެކިންސީ ކޮށްފައިވާ ދިރާސާއަކުން އިނގޭ ގޮތުގަ ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުން ކުރަމުންދާ ގައުމުތަކުގެ އުފެއްދުންތެރިކަން އިތުރުވުމުގެ ފުރުސަތު މާ ބޮޑު. އެގޮތުން ނަތީޖާއަކަށް ވެގެން ދަނީ، މި އުފެއްދުންތެރިކަން އިތުރުވުމުގެ ސަބަބުން ތަފާތު އާ ސިނާއަތްތައް އުފެދިގެން ގޮސް، ވަޒީފާގެ ފުރުސަތު ފަހިވެގެން ގޮސް، އެމީހުންނަށް އާމްދަނީ ހޯދަން ފުރުސަތު ފަހިވެގެން ދިއުން. ހަމައެހެންމެ އަޅުގަނޑުމެން ޖަޕާނުގަ ބޭނުންކުރަމުންދާ އާ އީޖާދެއް ކަމަށްވާ އެ ބުލެޓް ޓްރެއިންތަކަށް ބައްލަވާލައްވާ. މި ބުލެޓް ޓްރެއިންތަކުގެ ސަބަބުން ނެޝަނަލް ޓޫރިޒަމް އޯގަނައިޒޭޝަން އޮފް ޖަޕާނު ހަދާފައިވާ ދިރާސާއަކުން އެނގޭ ގޮތުގަ، 2023 ފެށިގެން މިއަދާ ހަމަޔަށް ހަމަ މި ބުލެޓް ޓްރެއިންތަކުގެ ސަބަބުން އެމީހުންގެ ފަތުރުވެރިކަމުގެ އިންސައްތަ ވަނީ 47% އިތުރުވެގެން ގޮސްފަ. އާދެ، މި ފަތުރުވެރިކަމުގެ އިންސައްތަ އިތުރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އާ އީޖާދުތަކުގެ ސަބަބުން އިޤްތިޞާދު ކުރިއަރުވާކަން އެބަ އެނގިގެންދޭ ނޫންތޯ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތަކުގެ ދައުރު އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ އިޤްތިޞާދު ކުރިއަރުވާތީ. އާދެ، ގައުމުގެ ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުމަކީ ވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ ދައުރެއް. އެގޮތުން އާ އީޖާދެއް ކަމަށްވާ ޓެލެމެޑިސިންއަށް ނަޒަރު ހިންގާލަމާތޯ. އަޅުގަނޑުމެން ފަދަ ޖަޒީރާ ރަށްތަކަކީ، އަޅުގަނޑުމެން ފަދަ ޖަޒީރާ ޤައުމެއް އެއްރަށުން އަނެއްރަށަށް ބަލިމީހުން ދަތުރުކުރުމަކީ ވަރަށް ޚަރަދު ބޮޑު، ވަރަށް ވަގުތު ގިނަ، ވަރަށް ވަގުތު ނަގާ ކަމެއް. ނަމަވެސް ޓެލެމެޑިސިންގެ އެހީއާއެކު އަޅުގަނޑުމެންގެ ރަށްތަކުގަ މި އުޅޭ މީހުން، ރަށްތަކުގެ ބަލިމީހުން ބައިނަލްއަޤްވާމީ ސްޕެޝަލިސްޓުންނާ ވެސް އެބަ ގުޅުވާދޭ. ހަމައެހެންމެ އާ އީޖާދެއް ކަމަށްވާ ޑްރޯންތަކަށް ނަޒަރު ހިންގާލަމާތޯ. އާދެ، ހަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ރަށްތަކެއް މައްޗަށް ބިނާވެފައިވާ ޤައުމަކަށް ވުމުން މެޑިކަލް ސަޕްލައިތައް ފޯރުކޮށްދިނުމަކީ ވެސް އުނދަގޫ ކަމެއް. ނަމަވެސް އަޅުގަނޑުމެން މި އާ އީޖާދެއް ކަމަށްވާ ޑްރޯންތައް ބޭނުންކުރުމުގެ ސަބަބުން އެއްރަށުން އަނެއްރަށަށް މި މެޑިކަލް ސަޕްލައިތައް ފޯރުކޮށްދިނުން ވާނީ ވަރަށް ފަސޭހަ ކަމަކަށް. އެހެންކަމުން ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުން. އާދެ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ވެގެން ދިއުމަކީ ވެސް ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ ދައުރެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެންނަށް އީ-ލާނިން މަންސަތަކާ އޭއައި ޓިއުޓަރުތަކުގެ އެހީގަ ކޮންމެ ތާކު ހުރެ ކޮންމެ މީހަކަށް ރަނގަޅު ފެންވަރެއްގެ ތައުލީމް ހާސިލު ކުރުމުގެ ފުރުސަތު ވަނީ ފަހިވެގެން ގޮސްފަ. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް، އާދެ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުންކުރަމުންދާ އެއްގައުމު ކަމަށްވާ ސައުތް ކޮރެއާ އަޅުގަނޑުމެން މިސާލަކަށް ނަގަމާތޯ. އާދެ، މި ޤައުމު ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުންކުރުމުގެ ސަބަބުން މިއަދު ވަނީ ދުނިޔޭގެ އެންމެ ވަރުގަދަ ތައުލީމީ ނިޒާމް، އެންމެ ހަރުދަނާ ތައުލީމީ ނިޒާމް ބިނާކުރެވިފައިވާ ޤައުމަށް ވެފަ. އެހެންކަމުން ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުން. އާދެ، ތިމާވެށި ރައްކާތެރިކުރުމަކީ ވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ ދައުރެއް. އެގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ އިއާދަކުރަނިވި ހަކަތަ. އާދެ، އިއާދަކުރަނިވި ހަކަތަ ބޭނުންކުރުމުގެ ސަބަބުން، އާދެ، ސޯލާ ޕެނަލްއާ ވިންޑްމިލް ފަދަ ތަކެތި ބޭނުންކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު އެތަކެއް ޚަރަދުތަކެއް ދަށްވެގެން އެބަދޭ. ހަމަ އެހެންމެ ކުނި ނެގުމުގެ، ކުނި ނައްތާލުމުގެ ނިޒާމަށް ބައްލަވާލަމާތޯ. ކުނި ނައްތާލުމުގެ ނިޒާމުގަ އަޅުގަނޑުމެން މިއަދު އާ އީޖާދުތައް ބޭނުންކުރުމުގެ ސަބަބުން ވަނީ އެތަކެއް ފަސޭހަވެގެން ގޮސްފަ. އެގޮތުން ބަލާލަމާ ޓައިވާނަށް. ޓައިވާނުގަ ކުނި ނައްތާލުމުގެ ނިޒާމަށް ބޭނުންކުރަމުންދާ އުޅަނދުތަކުގަ ޖީޕީއެސްއާ ސެންސަރު ފަދަ ތަކެތި ހަރުކުރުމުގެ ސަބަބުން އެގައުމުގަ މިވަނީ އަވަސް ދުވެއްޔެއްގަ، ބާރު ދުވެއްޔެއްގަ ކުނި ނައްތާލުމުގެ ނިޒާމު ހަރުދަނާ ކުރެވިފަ. އާދެ، އެއްވެސް ފަރުދެއްގެ، އެއްވެސް މުޖުތަމަޢުގެ، އެއްވެސް އަފްރާދެއްގެ ޝަކުވާއަކާ ނުލާ. މިއެއްނޫންތޯ އަޅުގަނޑު މި ދަންނަވާ ގައުމުގެ ހިންގުން ހަރުދަނާވުމަކީ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ އަނެއް ދައުރަކީ ތިމާވެށި ހިމާޔަތްކުރުން. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރެވޭނީ އެންމެ ފުރަތަމަ ގައުމެއް އޮވެގެނެއް ނޫންތޯ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. އާދެ، މިއަދު ޔޫއެސްއޭގަ އެތައް ބިލިއަން ޑޮލަރެއް އެމީހުންގެ އަސްކަރީ ނިޒާމުގަ ހޭދަކުރަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުގެ ދައުރު އިނގިގެން އެބަދޭ. ހަމަ އެހެންމެ ތަފާތަކީ ގައުމުތަކުގަ މިއަދު ސުނާމީ ފަދަ ކާރިސާތައް ދެނެގަތުމަށްޓަކާ މި ބޭނުންކުރަމުންދާ އާ އީޖާދުތަކަކީ އަޅުގަނޑުމެންގެ ގައުމުތަކުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭ ކަމެއް. އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ އަނެއް ދައުރަކީ އެ ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. އާދެ، ގައުމުގެ އިގްތިޞާދު ކުރިއެރުމާ، ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމާ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމާ، ތިމާވެށި ރައްކާތެރިކުރުމުގެ އިތުރުން، ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަކީ މުޅިންވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ ދައުރުތައް. އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތާއަބަދަށް އާ އީޖާދުތަކުގެ ދައުރު ފުރިހަމަ ގޮތުގަ ބޭނުންކުރަމުން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.